హలో ఫ్రెండ్స్, వెల్కమ్ టు ఎస్కే ఛానల్. ఈరోజు నేను చూపించబోతున్న రెసిపీ గోబీ టమాటో కర్రీ. సో ఫస్ట్ స్టవ్ ఆన్ చేసుకొని కడాయి పెట్టేసుకోవాలండి. సో కడాయి వేడి అయిన తర్వాత దాంట్లో ఆయిల్ పోసేసుకోవాలి. సో కర్రీకి కావాల్సిన వెజిటేబుల్స్ అన్నీ నేను ఆల్రెడీ కట్ చేసి పెట్టేసుకున్నానండి. సో ఆనియన్స్, టొమాటో, పచ్చిమిర్చి, అలాగే కొత్తిమీర, ఏదైతే మెయిన్ ఇంగ్రీడియంట్ కాలీఫ్లవర్ అది కూడా కట్ చేసేసుకున్నాను. సో ఇక్కడ నేను ఒక ఆనియన్ తీసుకున్నాను, అలాగే 2 టమాటోలు, అలాగే మీడియం సైజ్ గోబీ తీసుకున్నాను అనమాట. సో ఆలస్యం చేయకుండా ప్రాసెస్లోకి వెళ్ళిపోదామా. ఇప్పుడు కడాయి హీట్ అయిపోయిందండి. ఇప్పుడు దీంట్లో ఆయిల్ వేసేసుకుందాము. ఆయిల్ వేడైందండి. ఇప్పుడు దీంట్లో మనము ఆనియన్స్ అలాగే పచ్చిమిర్చి వేసి ఫ్రై చేసేసుకుందాము. సో ఇప్పుడు ఆనియన్స్ ఫ్రై అయిపోయిందండి. ఇప్పుడు దీంట్లో మనము కొంచెం పసుపు అలాగే జింజర్ గార్లిక్ పేస్ట్ వేసుకొని ఫ్రై చేసుకుందాము. సో చూసారు కదండి, ఇది ఫ్రై అయిపోయింది. ఇప్పుడు దీంట్లో మనము గోబీ వేసేసుకుందాము, కాలీఫ్లవర్. సో వేసుకొని ఫ్రై చేసేసుకొని మూత పెట్టేసుకుందామండి, ఎందుకంటే ఆయిల్లో ఫ్రై అయితే చాలా బాగుంటుంది. సో ఇప్పుడు మూత తీసి చూద్దామండి. సో ఇది ఫ్రై అయిపోయిందండి గోబీ. ఇప్పుడు దీంట్లో మనం ఇందాక కట్ చేసి పెట్టుకున్న టమాటోస్ అలాగే కొత్తిమీర వేసేసుకొని మళ్ళీ ఫ్రై చేసేసుకుందాం. సో ఇప్పుడు టమాటోస్ మగ్గిపోవాలండి. సో అలా అని నేను మూత పెట్టేసేస్తున్నాను. సో మూత పెట్టడం వల్ల తొందరగా మగ్గిపోతుంది. అలాగే మీరు కావాలంటే ఆలు కూడా వేసుకోవచ్చండి దీంట్లో. సో మీ ఇష్టం, మీ ఇంట్రెస్ట్, ఒకవేళ వేసుకోవాలనిపిస్తే వేసుకోండి. సో ఇప్పుడు ఒకసారి మూత తీసి చూద్దామండి. సో ఆల్మోస్ట్ ఆల్ టమాటో మగ్గిపోయిందండి. ఇంకా కొంచెం మగ్గితే బాగుంటుంది. సో నేను ఒకసారి కలిపేసేసుకొని మళ్ళీ మూత పెట్టేసుకుంటున్నాను అనమాట. సో ఇప్పుడు మూత తీసి చూద్దామండి. చూసారు కదా, టమాటో మగ్గిపోయింది. ఇప్పుడు దీంట్లో మనము కారము అలాగే ఉప్పు వేసుకొని మిక్స్ చేసేసుకుందాము. సో ఇప్పుడు ఇది ఫ్రై అయిపోయిందండి. ఇప్పుడు దీంట్లో మనం కొన్ని వాటర్ పోసేసుకుందాం, ఎందుకంటే గ్రేవీ లాగా కావాలి కదండి. కొంతమంది ఇలాగే ఇష్టపడతారు, ఇలా ఇష్టపడిన వాళ్ళు ఇలాగే వేసేసుకోండి. చపాతీలోకి అలా బాగుంటుంది. సో రైస్లోకి కాబట్టి కర్రీలాగా కావాలి కాబట్టి నేను కొన్ని వాటర్ పోసేసుకున్నాను. ఇప్పుడు దీన్ని మూత పెట్టేసుకుందామండి. సో ఇప్పుడు ఒకసారి మూత తీసి చూద్దామండి. చూసారు కదా, ఇది దగ్గర పడిపోయింది. సో చూసారు కదండి, ఇది మగ్గిపోయింది. ఇప్పుడు ఆల్మోస్ట్ ఆల్ ఇప్పుడు దీంట్లో కొంచెం గరం మసాలా వేసేసుకొని ఒకసారి స్టేట్ చేసేసుకొని సర్వ్ చేసేసుకోవడమే. సో చూసారు కదండి, ఇప్పుడు నేను కర్రీని సర్వ్ చేసేసుకున్నాను. సో ఎలా ఉందండి, నచ్చిందా మీకు? ఒకవేళ నా ఈ వీడియో కనుక మీకు నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్.
సబ్స్క్రైబ్ చేసిన తర్వాత పక్కన ఒక బెల్ బటన్ ఉంటుంది, దాన్ని క్లిక్ చేయడం వల్ల నేను ఏవైతే వీడియోస్ పెడతానో అవి మీకు నోటిఫికేషన్ ద్వారా మీకు అందుతుందన్నమాట. సో ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.